안녕하세요. 와뱀뱀이에요. 오늘 제가 먹을 음식은 삼송빵집입니다. 그럼 맛있게 잘 먹겠습니다. 너무 맛있게 잘 먹었어요. 정말 맛있어요. 정말 맛있게 잘 먹어요. 너무 맛있게 잘 먹었어요. 너무 맛있게 잘 먹었어요. 너무 맛있게 잘 먹었어요. 오늘의 주식은 뱀에 대한 맛. 치킨이 더 좋아해서 먹으면 더 맛있어해요 치킨이 더 좋네요 치킨을 먹으면 더 맛있습니다 치킨이 너무 맛있었어요 치킨이 너무 좋아요 치킨이 더 좋지 않아요 치킨이 더 좋고 너무 맛있어 핫도그 고소한 고춧가루 치즈볼 바삭바삭 오징어 너무 맛있어요 고춧가루 너무 맛있다. 다음 영상에서 만나요! 치즈가 잘 어울렸어요 너무 맛있어 매콤한 식감 고춧가루 너무 맛있어 너무 맛있어요 고소한 고춧가루 너무 맛있어 너무 맛있다 맛있게 잘먹었습니다